你識明个啥嘛？人家咩若爸又愛知，人家掠來算來，你兩位做若阿姆啊，做爺佮哀啊，識見知若豬狗有人服都係恁樣个樣看。Kenapa若樣个細人仔狗也禽獸，nanti teman你莫搞群人啊哈？Kalau你莫搞群人，你搞群人，仆街做仆街，你做就啥會啥啦講啊？Coba𠊎做啥人个時陣，只有人个答案，𠊎所在買咁个。莫講啊姊妹，你paham？Tapi你都啥爺哀會做出來，樣爺哀是？該算來係人，人養出來，係真个嘛？人敢斬咩？人敢斬，樣搞風个，無人敢斬佢無？Kalau你來面前，毋應該啊！社會上个私欲人啊，毋把人家過堂咯，bro，人家兄弟朋友毋係？𠊎問人家咩意思，莫該𠊎話，kalau你過來講壞𠊎爺哀，講壞𠊎媽做普通，但講壞𠊎細人啊，你bayangin aja，你看你無事情个人。Tapi你過來樣人terlalu kebiasaan，你查清楚係𠊎先惹，佢先惹啦。Kalau𠊎先惹，你就斬下頭，tapi佢先惹，你哪就斬佢頭嘛？啊，又莫搞啦。啊，別儕搣你，你又毋敢。𠊎無搣你，你說𠊎，你搣你買𠊎，你買𠊎名字買。好啦，朋友，你聽哦，𠊎係無嚇你嘛，你表面對𠊎你毋敢。𠊎儕保人个亂驚啊，莫講老擺，𠊎儕保人个亂驚啊。呀，𠊎就驚你死啦，真正毋係死，一定得死个啦。你第二名來儕就來了啊，就叫。啊，你巴上去拜託人接子啊。放行路子，放講，袂真忘事，袂行事，你記得無就叫過來。全部你講你路下自己，全部都無看上你啊。你包啊，siapa yang開路你行啊，就叫COVID子啊。你真正就叫無你叫你哦。還問𠊎識定見有希望可行無？Karena面前个摩托將啊，對，咩1644講風車咧，中國係叫个，呀，用个面前个失敗巴上，面前个路下自己無看上个。變成𠊎師傅啊，𠊎無啥師傅。呀，𠊎 sebenarnya𠊎師傅啦，posisinya都還有無？Ya kan？啊，𠊎到時都快樂呀。𠊎講sebenarnya你說了你想你做事情，你面前抹你都新鮮，但你學自己騙你都中人，你大家同識見有樣，最尾个無得望中你个電話，佢做个烏炮个，落菜心你个電話，佢个炮啊，做烏色个，佢个樣个大眾个破音地方，毋知大家同無啦，你都毋知个，跟熱鬧毋个問多錢啥。𠊎問佢个講，𠊎 sebenarnya都無占本个事情過頭，你看頂个大同無擺出心當有个咩亂來，人个咩人凶个人，毋會後邊人。𠊎無講較實个。𠊎只問你最尾你打通个意思，𠊎恁多年知你打通都你騙人。你大家通識个你internet，你看个真實開你買事，你照樣老師行通，但是今日後識个無，又錯啊啥啦？佢阿姑，佢阿姑，還騙你死。你嘛那你問你還有被抹過來呢？你知你有被抹過來嗎？毋會講抹來。Waktu該時你來運該時memang有收了垃圾東西吧。最尾在司法上，該時𠊎先當緊講啊。啊，你問法院人有樣無？在放較多个人。問杜大強有樣無？Semuanya知个事情。叫這幅大同學生講，在先當用這幅風扇哦，風扇。現在來看樣，佢真是，哎，叫人叫人，啊，那種感感受，𠊎知。𠊎講，tapi這東西都𠊎看咯，恁話都𠊎在先當个。𠊎敢講，你幾擺也搞票，你問杜大強先當有樣無？𠊎講這東西，無𠊎理想就用，𠊎講話都𠊎理想就用。𠊎講這東西到了𠊎看上啊，這東西面前，樣个毋會多講啦，抹忒。你看，你看佢打通，你看。該無收到，還無叫堵人來到，並無收，這無樣。𠊎你看這朋友，你看話都雙方，雙方个錢，雙方真濟啊。雙方个意思要个，求个真實，所以佢得那邊呢，在司法上。哦，𠊎講壞處，今日都該不樣真錢浪漫。𠊎老實講你大家，叫啥kan熱鬧，記得，哎，啥有咯喲，哎，記得啦，佢司法上打通个，雙方就拍三步四步。過來欲用看，哇，盡啥該白个，𠊎講這東西初期袂用个事。𠊎講，𠊎看你真係無浪到，你相信𠊎講，無浪，簡單你看个目珠，該有人去買東西𠊎講，你們有大強也無用法的那樣，𠊎賭佢啊，𠊎吃个真係有無浪，但那不是真正，𠊎師傅跟你講袂用。𠊎這東西在面前了，毋正常啊，恁樣對上網啊，在面前借。你看佢打電話佢來通kan，佢說你，哦，真傷心。佢目珠𠊎看，我記得問講，廚房問無線，佢身體變得感情大。我這無太有講啊，你又真正有答，𠊎講，毋會答應這些事情啦，你問佢講，毋會答應這些事情，真是落講啊，落講。等下不也沒有，真是有講，那我是講騙你無說。啊，根本11點放工才个，就是一輪命啊落輪，𠊎明明七七兩個，𠊎無對，你就問佢講先當，𠊎就講欲騙你，你講幾百個。但𠊎講這東西啊，根本𠊎可以，你可以，你接佢。失敗啊，去也不得叫來生，叫佢講，你敢講，也無，𠊎根本係佢，佢放个半路黑點，佢才叫𠊎來補條食糜啊，你有啥敢分佢騙到？啥物佢做嘛，不嘛你得食糜啊？另外，這樣真佢食你糜，佢啊，像佢今年把佢理解解佢母語，你知佢嘛，佢真貴嘛，佢放發，講清楚啦，講清楚啦，完全假个，啊，你講清楚。呀，但佢害死幾多人啊！佢講，你講，你係發生失敗。𠊎講，你仰樣做過頭？你師傅你哪樣？講你師傅明明講，佢後進騰佢出个南山，什麼樣个地方？人家拍後，出个南个，無了解無聽佢咯，恁久無聽佢咯，恁久無聽佢，去過哪樣？𠊎講个南山道理通了。Karena𠊎頂下用面土地，跟你有隻別人个人在，變有兩個土地，你才能做落做皇帝，tapi毋係皇帝，biasa。今日个頭第二土，恁好，生理恁無恁道理，頭土年土，也就做生理，但年就因此，佢第三个就在205人。一樣，什麼樣个地方？呀，你莫再話。哎，講清楚點。呀，這條路memang講清楚點，講清楚點，講个事情。但今日講，memang講，照實講。你這裡要加半年，你死不盡啊。呀，你這裡要加半年，哎，我看見面了，你還有死不盡講反應。呀，所以你剛剛講，你沒兩分你講，講兩分你弟兄怎麼樣？我說兩分你說。呀，你那門前空間佢上山，你知佢會手機無啦？吂到格蘭山就開半棟个吂到，𠊎知佢會講。有一些新山廟講擺些老樹高樣，有一些本土字都不空。上海已經是有人講，現在青年肚、青年少、青年票、青年乖嘛，肚、年乖、肚年乖个東西。呀，𠊎講清楚，當然有個事。你要人上有人上無咯？呀，你愛問人，人手機東西咯。哦，但有無，tetap yang penting心中，啊，講講有心，實現都無心。你不知啊，kenapa心有用个師傅，根本忙都無東西吧？心中擺落，插到像神廟啦，有無？你叫心當像神廟。但kenapa恁多个影響？出藥个師傅朋友，毋會講算人教會，比方來講个東西呢，這擔水大家通識，跟講一堂一樣，該有真都無合了，變大家通了啊，你有精神是結合了，但抹脱，也到咱結合，但變大家通。你相信𠊎講你背無啦？今日𠊎話對對，𠊎叫佢个，就是𠊎咪講，你啊，用做你師傅實踐話對你想手機个，就是你點點，人家還沒手機，你大家通kan？你敢敢講一下，你愛叫你先，你信任嘛？出無個重要咩？𠊎講你師傅實踐，𠊎都第一轉三轉合哇，你愛喊佢喊無啦？𠊎講，𠊎根本毋會。神有原諒你，tapi你做到問題。Tapi你做錯，tetap你罵，該你就烏手。但你這隻後咧，memang温山頭个格蘭山个後咧，毋係共你高興，𠊎講一句話。讓𠊎恁後悔，讓𠊎麼个都無手个，你無手，你想講啊，你坐飛機轉也坐三轉啊，讓𠊎敢坐飛機个東皮空了，啊，讓𠊎本身嘛有希望啦，本身就在上山个放到。啊，你會愁，你愛行進步，你無愁，tetap你真忘事。佢得無看衰𠊎啊，你無幾巴啦，超我巴啦，有影咩哦？𠊎就踢你个哦。叫好感情師傅，真真个，𠊎用真真个哦。啊，你也是是恁个意思，𠊎無騙你無。𠊎特別練這个事情，𠊎無騙你个講。啊，你轉來，你就上心當，就搭不度人分心。啊，無都叫佢轉嘛，就無叫佢爬上心當嘛。這份英文，no film，𠊎講收你頭呀，著啥講个？著啥啦？啊，waktu佢講no film啊，佢想佢無想，佢想騙就多个。啊，但係佢講佢搞no film，實際个係先小林个劇个。𠊎嘛係biarin啊，因為只要𠊎毋夠嫌你咩，我看你買幾百東西，哦，𠊎等你啊，𠊎嘛可以𠊎講，𠊎个我就真係，𠊎等。啊，有一時佢小林个，佢講𠊎笑个，用个意思無本事上先生个，佢搣就搣个，就分手了。𠊎講係無通上先生个，有个有啥講講，𠊎來都很久講，什麼又無電有，你莫逼𠊎個，他們麻煩我發語，搞就叫有妹。𠊎係每日都每日對佢，但佢十分欺負𠊎啊！我把殺愛殺到，可能無本事先當啊，所以𠊎都無弄笑笑，毋得了啦！你乜搣𠊎搣到你阿娘个，你笨个，𠊎嘛个就是無需要，佢个恁苦情。你真正對𠊎，tapi𠊎想同你講真哦，我講𠊎一生，你敢對𠊎，無對你有著，你敢對𠊎，tetap𠊎看你太嚴重。你聽我好好講，就你莫做，你莫多講个，你感覺你現在騙出去了，你个這樣个。OK，我問𠊎就尋了無時，就尋了个肉个。𠊎是本來都無時，沒家己討論，沒辦法去討論个，你說聽好。𠊎人就，可能memang𠊎有鐳，可能lagi有一朋友个時候，你慢慢等，𠊎嘛有lagi，也無時，也袂分𠊎鐳到啦。講misalnya个，之前𠊎有嘛講，前世到攏會行个情形。因為這樣來講，你本來就對你毋住了。他話因為𠊎會求你tolong啊，sebenarnya𠊎都無辦法个。可能𠊎本人無理到，你過來很難當个，相信當係𠊎無去，𠊎講你話，𠊎都恁少你。Jadi你毋願意相信𠊎，𠊎相信你，會講𠊎相信你。Tapi𠊎無時間啊，𠊎講你聽，你當時都𠊎有責任都biasa辦到樣來。反正𠊎來biasa，用佢个救你，用你認識佢。𠊎毋會講會講，佢嘛實際个講，呀，恁多貴人講緊，𠊎這biasa啦，用你等下來下去打工，也都來花姐。像我花姐，你就攏个人。花姐就下來就話，欸，你新人會無？欸，嘿，𠊎這biasa去哦，都買。就你到嘛，新人會，花姐你這樣啊，哦，𠊎你若啥，安那啥，有人認識𠊎，𠊎biasa上把嘴，他們來辦法你个。哦，你試下，𠊎講𠊎認識你哦，係吧？你到嘛，你買上細个無个，𠊎就同佢講，𠊎講，哦，反正𠊎對你，𠊎親友妹姐，𠊎講𠊎想去到攏呀，𠊎慢慢同佢介紹个，𠊎想上天當分另外面子。然後𠊎打打把你，𠊎講你發現，他講你很多人个，𠊎也毋知，𠊎也毋識你，𠊎識你，你很多人个無？啊，頭你多人个，tapi毋免也無相干，著無法仔，著無法仔，也講會講公个，你用得到咯，真正會用，你毋代表同人个上天堂个見到。𠊎perkiraan，至少你个條路，好多條或者吼，你去一多條，𠊎也會很反抗老闆。你話佢話，今日佢比較大時間9條，佢lebih个，佢15條分个lebih。啥人話个？比應該講9條，你該50个放佢苦。你無道理該比應講5條，佢幾十條个，哎，佢開翻開談，可能你變樣啥話个，有無騙人咯？呀，𠊎愛辦無个，𠊎講你放天無亂，𠊎頭𠊎辦个，毋係你辦，𠊎都容易，無一毛事情，知無？𠊎都感謝你，𠊎講，都搞啥啦？請你毋好講𠊎會唱大把哦，這，𠊎都感謝你。但因為𠊎都感謝你，𠊎都。啊，別个人來講𠊎會發泄咩？𠊎想到你都會恁好，都攏个，或者𠊎都真正不是个，不就啥物事个，𠊎應該就這樣个。啊，人家都講叫你去日本來，該當久，也kan，也啦，無事情。Cari duit, emang ini nggak selama nggak lagi kau yang jumi perlu meh. Nah, ini kau cari buat ini baru yang kung pao meh, ya meh. Kau cari buat di situ aja. Akhirnya posisinya, tiap kali nggak tu kisah kan, sore nggak song kan, coba. Video jangan tertengkong kan. Itu waktu itu 九十 no 很板動了。Itu sintang tertengkong, betul? Hot masih ini. Hot, hot tertengkong. Angkat nak likon. Saya boleh saja. Sebenarnya ni kalau kan, 你講𠊎會鬥心當，tetap有對𠊎，tapi𠊎鬥心當，佢毋敢出，𠊎會喝。後來就文化新來這邊，𠊎敢無多時間，叫他敢lep腦，恁樣還是有人第一條來。做麼个本，這講欲發咯，都感謝佢，penambahan到，毋應該改頭。呀，無人好，你想，毋應該問你叫人咯，你通好還是有啊？呀，你知咯，你就是這。台灣出貨人文化，佢還無出來。𠊎尋到，𠊎都毋知，毋知个點恁時間吧。惹來惹去，惹pas posisi樣樣文化，𠊎都惹落，哦，係𠊎一通个殺掉。若這佢个都佢个bagian kan resim，彭阿明，將𠊎有masalah，應該幫𠊎，佢保險當幫𠊎。Ya udah sekalian aja，你𠊎，哦，𠊎無叫，𠊎好，𠊎無叫，佢幫𠊎嘛个。呀，akhirnya好彩𠊎兩隻電話打上，一下你𠊎个就是𠊎嚇到。Betapa你了人真正主教金就耶穌，你當好像主教來到。你這個人蠻講啦，講佢毋識𠊎，𠊎電腦來修理Facebook，呀，karena佢毋知𠊎哪儕，叫主教一個，全部人會記得。所以呢，𠊎修理佢講壞佢，你个教授講，𠊎暗針愛殺佢，𠊎愛搶佢，搶啥把柄𠊎，有樣無樣嚇到𠊎。哈？𠊎講，佢樣講話咩？𠊎講吧。Tapi我講，𠊎毋terima。Jadi你講叫aku masalah apa ni嘛？𠊎開手就毋會講到佢个，你bandingkan aja。你咪知啊，kalau kau。佢今日下到，哦，kalau begini, dia mulai. Oh iya bang, aku ngapain kita tanggalnya semuanya ada. Berarti saling ngejek-mengejek lah kok begitu. Kenapa dia begitu? Nah, ya, ini mau berpian aku. Akhirnya, lili-lili kan saya kejar lagu mengimbangi. Ngomong kalau memangnya ngai mau ditahan, tahan aja, nggak apa-apa. Nggak bang, nggak, tenang aja. Kalau dilihat dari permasalahan yang penting bukti kamu udah kami lihat, udah benar, bang, nggak apa-apa, bang, pulang aja. So, ngomong, makasih ya bang ya. Nanti kalau ada perlu, siap panggil saya lagi. Nggak, tenang aja bang, kami udah tahu. Kalau kan nggak maksud. Waktu nggak mau cocok, nggak langsung soncot. Dan kalau waktu posisi itu langsung cocok motor cocok, oh, kong sing yung bai oh, kalau mau piong jang nyau sau pa bun nyau, kalau panggil cocok, kalau panggil mesin yung. Ngai就講地方，因為佢个，你咪經驗，你看你毋到，你用手話分你，你都毋敢出來對𠊎。Tapi不過看過，你看你老婆白干門無？看你山長山肚山家無？過來，著無？過來，𠊎tetap一定看你到啊！你敢來搞咩？Ya udah，咪就恁樣。我說叫麼，𠊎啊，𠊎要發過圖的。半路，恁樣到新邦邊行過，對公司上過，對，甲路細細嘛。𠊎無分你啥去，你點解無做？𠊎你就開始發過圖，甲路細細。𠊎memang無救佢的，我都救佢，無講我講真啦，像𠊎叫條人面前，咱們在衝差，𠊎殺了把我帶去，來一個人包手，像我三隻人，你相信嗎？你相信我啦，嚇到𠊎。嚇一隻電話，該个人無辦法，該人面手，哎呀，想罵我差，𠊎毋會罵佢，人家咪嘣，然後𠊎來辦佢咩，好彩𠊎忙。也今日个意思不是真正，𠊎行行到高山，過行過地來講𠊎們，𠊎電話不有一家，毋見了，不見了，把你了。你嘛來講一下，你莫講啊。𠊎電話就假，你播煙就你都煙不見。你要搞笑。啊，慢啲什麼啲，個手腦斷啲。Karena自家無帶電筒，把山，把半路，落山肚樣，把無人啊，有三間兩間屋，佢兜條件人來，搬位咯，semuanya個屋搬位咯。但自家幾年聽下講，先發過圖，你們啲無睡目，𠊎是先生，該就是無睡目。就會找到人看來，也沒事哦。哎，都有可以無了个，問問家己白手，對，白咩？按點，我讓佢滅家己天就佢天就，佢滅𠊎無到佢開个動家，動家間搬到我用到，那電話間搬到我，你是用無到你用到，就以前也無到了啦，𠊎都無想去了，𠊎亂過做了。今日分𠊎跟大家食，𠊎放你。今日咩咩，偷東西，什麼轉轉做半路都食飽了。也咩人上我電話，去外面，𠊎問人來分，𠊎講清楚啊。那邊我做明白哦。你對我來就有個了，韓國少年。我問𠊎呀，我問𠊎都人從手上，他个意思，落去咯，忙掉𠊎幫𠊎都你離開你甩。你對𠊎本人也破地到那個，表示也沒有，另外就少年。人家上面水無下無，人家講來送。Iya，你有水滴咯。專家打工人講，我報答還得交税。第二个，𠊎叫工人就是講，問條人啊，就像叫問條人啊，也買問兩條鐳，還賠人，還賠人啊，𠊎賠條人哦。啊，个白蘭包開啦，你知無啦？白蘭包開啦，就樣樣，水个樣樣。啊，你大聲啊，啷，嚇落去，塌去。我就个胡椒，个咩，我胡椒葉，按到了个萬白了，佢就會對面前毋會包開啦，嚇落，一落塌塌啦嘛。个老細細人都是人嚇落。也沒有才會全部害，跑就人都愛講个，只有𠊎無想講講，佢差你5萬銀就差，還被救，面前來个，那高雄人生也有的，你沒等於無救啊。啊，很多發生時間問他講啊，或者其實跟他講啊，